ขอบคุณรางวัลน้ำใจกันแล้วกันครับผม เกยគិតនាងអើយ បើមានស្តាង នងយកប្រពន្ធប្រាំងនាងអើយ បើអើយមើល។ តើเกยគិតនាងអើយ បើមានស្តាង នងយកប្រពន្ធប្រាំងនាងអើយ បើអើយមើល។ ចការងារបងមិនអើយធ្វើ ចការងារបងមិនអើយធ្វើ អើយលេបចាំមើលតែណាំងអើយប្រាំង។ យ៉ាក្រអើយ នយ៉ាងចេះ កំសត់អុយផ្លេះប្រមា នយ៉ាងខ្លាំង។ ក៏យ៉ាក្រអុយ នយ៉ាងចេះ កំសត់អុយផ្លេះប្រមា នយ៉ាងខ្លាំង ក៏តាប់អសិនថាបានប្រពន្ធប្រាំង ក៏តាប់អសិនថាបានប្រពន្ធប្រាំង អុយគុំតាមានស្តាងចំណងអីគី។ មិនដេញធ្វើនយ៉ាងណា នងមានវាសនាបានប្រពន្ធប្រាំង។ បើថាមិនដេញធ្វើនយ៉ាងណា នងមានវាសនាបានប្រពន្ធប្រាំង។ ចុះបានបល័យណា វាខ្លាំងខ្លាំង ចុះបានបល័យណា វាខ្លាំងខ្លាំង អើយនងណាយកប្រាំងសអស។ ចង់បាននាងអើយ ប្រពន្ធប្រាំង ប្រពន្ធខិនប្រាំង ស្ដាប់ឲ្យខៅใจ។ តែចង់បាននាងអើយ ប្រពន្ធប្រាំង ប្រពន្ធខិនប្រាំង ស្ដាប់ឲ្យខៅใจ។ ក៏ថាមិនមានចង់បានប្រពន្ធថៃ ក៏ថាមិនមានចង់បានប្រពន្ធថៃ ចង់បានប្រពន្ធស្រី ស្រីប្រាំង។ โยกเบาๆ กันก่อนกันแล้วกันครับผม ช่วงนี้ មិនដេញធ្វើនយ៉ាងណា នងមានវាសនាបានប្រពន្ធប្រាំង។ មិនដេញធ្វើនយ៉ាងណា នងមានវាសនាបានប្រពន្ធប្រាំង។ ចុះបានបល័យណា វាខ្លាំងខ្លាំង ចុះបានបល័យណា វាខ្លាំងខ្លាំង អើយនងណាយកប្រាំងសអស។ ចង់បាននាងអើយ ប្រពន្ធប្រាំង ប្រពន្ធខិនប្រាំង ស្ដាប់ឲ្យខៅใจ។ តែចង់បាននាងអើយ ប្រពន្ធប្រាំង ប្រពន្ធខិនប្រាំង ស្ដាប់ឲ្យខៅใจ។ ក៏ថាមិនមានចង់បានប្រពន្ធថៃ ក៏ថាមិនមានចង់បានប្រពន្ធថៃ ចង់បានប្រពន្ធស្រី ស្រីប្រាំង។ ขอเสียงวัยรุ่นดังๆ หน่อยเลย ขอเสียงปรบมือให้ตัวเองดังๆ ด้วยครับ ขอบคุณครับผม ขอบคุณเครื่องดื่มเย็นๆ กันแล้วกันครับผม จากพี่ชายสุดหล่อกันแล้วกันครับ ใส่ก็ยินดีกับคู่บ่าวสาวในวันนี้ด้วยกันแล้วกันครับผม ขอให้มีความสุขกันแล้วกันครับผม ในการครองรักในครั้งนี้กันแล้วกันครับผม ขอบคุณทีมงานเจ้าภาพด้วยกันแล้วกันครับผม ช่วงนี้กับช่วงศิลปะพื้นบ้านอีสานใต้กันแล้วกันครับผม ไปแบบโจ๊ะๆ กันแล้วกันครับ ผม ขอบคุณเสี่ยโป้กับคุณพี่ยักษ์ด้วยกันแล้วกันครับผม จะអរគុណរង្វាន់ จะដាក់ដៃកូន 100 បាទ។ អរគុណរង្វាន់ จะដាក់ដៃកូន 100 បាទ ចិត្តបងជាលះស្អាត ឲ្យបានឡប់វិញ 100 លាន បងអើយបង ឲ្យបានឡប់វិញ 100 លាន จะបងកើតចជាតិណា កុំឲ្យកំសត់អត់ឃ្លាន จะបងកើតចជាតិណា កុំឲ្យកំសត់អត់ឃ្លាន ឲ្យបានកើតទេជាអ្នកមាន ដល់គ្រប់អាជាតិនៅបង បងអើយបង ដល់គ្រប់អាជាតិនៅបង។ បីពីនអ្វីបីណាក្រមុំបងអើយបីពីនអ្វីបី តាកិនមានចៅប្រុសច្នៃមានຕ້ອງចៅស្រី តាកិនមានចៅប្រុសច្នៃមានຕ້ອງចៅស្រី តាមបើចៅសាយត្រីតលុកត្រីអលងធំ ណាក្រមុំបងអើយតលុកត្រីអលងធំ តាชอบចាប់ត្រី យាយក៏ชอบចាប់គ្រំ ក៏តាชอบចាប់ត្រី យាយក៏ชอบចាប់គ្រំ ត្រីយ៉ាទូចត្រីធំ អុយមកយកទុកឲ្យតា ណាក្រមុំបងអើយ ណាឲ្យយកទុកឲ្យតា បីក៏ចាប់ជាអាប់ពួង ណាឲ្យទុកអាប់ពីស្រា បីក៏ចាប់ជាអាប់ពួង ណាឲ្យទុកអាប់ពីស្រា អុយតាហូបតាមភាសា ណាឲ្យក្រេចតាមមានកម្លាំង ណាក្រមុំបងអើយ ក្រេចតាមមានកម្លាំង យាយក៏បាសាអារ តាទៅបាសមុទ្រស្រា យាយក៏បាសាអារ តាទៅបាសមុទ្រស្រាំង ចាប់ចរុតរមងរបាំង ណាឲ្យបាស្រាំងត្និងក្លូច ណាក្រមុំបងអើយ ខอบคุณครับ យាយបាសាអារ តាទៅបាសមុទ្រស្រាំង យាយបាសាអារ តាទៅបាសមុទ្រស្រាំង ចាប់ចរុតរមងរបាំង ណាឲ្យបាស្រាំងត្និងក្លូច។